안녕하세요. 전주 일진 보일러 벽난로입니다. 난로를 설치하고자 하실 땐 먼저 자리를 정하는 것이 중요합니다. 대부분 에어컨을 설치하는 자리가 난로가 들어가기 좋은 자리입니다. 난로도 계절 가전이기 때문에 겨울에 주로 사용하고 여름엔 사용하진 않지만 떼어낼 수 없기 때문에 설치된 그대로 둬야 합니다. 처음 저희가 정한 자리가 아닌 한가운데에 난로를 두고 싶어 하셔서 자리를 옮겨 원하시는 자리에 설치를 진행했습니다. 설치 비용을 아끼기 위해 단관을 사용하시려고 하는데 최소한 바깥으로 나가는 부분은 이중관을 사용하시길 권해드리고 있습니다. 바깥 부분까지 단관으로 설치하시면 난로에서 나오는 열기와 바깥의 차가운 공기가 만나 결로가 발생하고 재들이 들러붙어 결국 연도 교체 주기가 짧아지게 됩니다. 이중관 연도를 사용하시면 그런 결로 현상을 줄여 교체 주기 및 청소 주기가 훨씬 길어집니다. 사용하시는 나무에 따라 반영구적 사용도 가능합니다. 지붕에서 연도 설치를 마무리하고 먼지들도 모두 송풍기로 털어내고 빈틈없이 실리콘 작업으로 마감합니다. 내부에서도 바깥으로 나가는 부분은 실리콘과 마감링으로 깔끔하게 마무리하였습니다. 난로 상담을 오실 땐 설치하고자 하는 장소의 내외부 사진을 찍어 오시면 더욱 원활한 상담이 가능합니다. 40여 종의 다양한 난로가 보고 싶으시다면 전주 일진 보일러 벽난로를 찾아주세요.